เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของท่านสาธุชน ญาติโยมตังหลาย และครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขยม และท่านผู้ฟังทุกท่าน ตี้ก่ำลังเปิดเครื่องฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันนี้ก็เป๋นวันพฤหัสบดี ตี้ 25 กรกฎาคม พุทธศักราช 2567 แฮม 5 ค่ำ เดือน 10 เหนือเนาะ เดือน 8 ใต้ วันนี้ รายก๋านนี้ต้านสามารถเปิดเครื่องฮับฟังได้ตางสถานีในเครือข่ายคลื่นสีขาวเพื่อจาวประชา มีอยู่หลายสถานี แต่ตี้สถานีตี้ออกอากาศจัดรายก๋านนี้ ก็จากสถานีดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อแก่พระนักเผยแผ่พระธรรมทูต ได้มาออกอากาศด้วยก๋านนำเอาพระธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เอามาเผยแผ่ตางสถานีวิทยุ เปื้อหื้อแก่ญาติโยมตังหลายได้ฮับฟังกั๋น บางครั้งบางทีป้ออุ๊ยแม่อุ๊ยไปวัดบ่ได้ แข้งขาบ่ดีเนาะ บางทีแข้งขาดี แต่เตียวไปบ่ฮอด ลูกหลานเขาก็บ่มีเวล่ำเวลาตี้จะไปส่ง เพราะมัวแต่ทำก๋านทำงาน บางทีใจ๋นี่ตึกอะ อยากไปวัดไปฟังเทศน์ฟังธรรมวันพระวันศีล แต่มันไปบ่ฮอด บ่ได้ยินได้ฟัง แต่ว่าในสมัยปัจจุบันนี้ เฮาไปบ่ได้ เฮาก็อยู่บ้านฟังได้เนาะ ตางสถานีวิทยุ ซึ่งจะมีครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พระนักเผยแผ่ จะได้นำเอาธรรมะมาออกอากาศ หื้อแก่ญาติโยมตังหลายได้ฮับฟังกั๋นตี้บ้านเลย ตี้ในห้องนอนเลย แล้วก็ในมุ้งตี้เฮานอนอยู่นั่น ถ้าเฮามีวิทยุ สามารถเปิดไล่หาคลื่นดูใน FM เนาะ มันจะมีหลายๆ สถานีตี้เปิ้นถ่ายทอดนะ สัญญาณ อย่างตี้แม่ขะจานกับโมเดิร์นเรดิโออย่างเนี้ยเนาะ ของแม่อนงเปิ้นก็ถ่ายทอดสัญญาณเหมือนกั๋นนะ หื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น นอกจากนั้น เฮาก็สามารถฮับฟังได้ตางอินเทอร์เน็ต ถ้าใผมีโทรศัพท์มือถือ แล้วก็มีอินเทอร์เน็ต สามารถฮับฟังได้โดยก๋านเข้าไปตี้กูเกิลเนาะ แล้วก็พิมพ์กำว่า ธรรมะคลื่นสีขาวเพื่อจาวประชาทางสถานีวิทยุนี่นะ หรือท่านจะพิมพ์เข้าไปว่าสถานีวิทยุ วัดอรัญญวิเวกคีรี จอมพอ อี้ก็ได้นะ พิมพ์เข้าไปแล้วมันก็จะโชว์อะหยังเฮา สามเหลี่ยมนั้น เฮาก็คลิกตี้สามเหลี่ยมนั้น แล้วก็เดี๋ยวเอสมิเตอร์ สัญญาณมันก็เข้าจัด เข้าไปเนาะ แล้วเฮาก็เร่งเสียงหน้อยก็ได้ยินได้ฟังแล้วเองเนาะ นี่นะ เพราะฉะนั้นสมัยบ่าเดี่ยวมันตันสมัย เฮาอยู่ตี้ไหนฟังก็ได้ อันนี้ยังแผวต่างประเทศปู้นนั้นนี่นะ เปิ้นฟังกั๋นนี่นะ มีโยมไอ้เมืองไทยเฮานี่แหละเนาะ ไปอยู่ต่างประเทศ เปิ้นก็ใจ๊อินเทอร์เน็ตนี่แหละ มันไปได้ทั่วโลกเนาะ สะดวกสบายนะ บางทีป้ออุ๊ยแม่อุ๊ยก็บ่จ้างเนาะ ก็หื้อละอ่อนเขาสอนหื้อก็ได้ บอกหื้อ เนาะ เอ้า เฮาก็มาเข้ารายก๋าน ภาษิตตี้ได้ขึ้นต้นในรายก๋านประทีปธรรม วันนี้ ทุกโข พาเลหิ สังคโม แปลว่าสมาคมกับคนพาลนั้นนำตุ๊กข์มาหื้อ ว่าอย่างนั้น เอ๊ะ คนพาลนี่มันคือคนอย่างใด คนพาลก็คือภาละ พอพาน สระอา ลอลิง นี่นะ ก็คือคนเลว เลวในตี้นี้ สระเอ ลอลิง วอแหวน เนาะ บ่ใจ้วิ่งเร็ว อันนั้นบ่ใจ้ อันนั้นเป๋นรอเรือ อันนี้เป๋นลอลิง คนเลว เลวระยำ นี่ ชอบทำแต่ความชั่วนะ คนเลวนี่ คนพาลนี่ ชอบทำแต่ความชั่ว ชอบทำแต่บาปอีกแล้วเนาะ ชอบทำความเดือดร้อนฮ้อนใจ๋ หื้อแก่ป้อแม่ ปี้น้อง ลูกหลาน นี่ คนพาลมันทำอย่างนั้น ชอบทำความชั่ว ไอ้ทำดีนี่มันตึงบ่ชอบทำนะ มันชอบทำแต่ความชั่ว ความบ่ดี ความเป๋นบาปนั่นแหละ คนพาลนั้นมันมีลักษณะต๋ามตี้เปิ้นรวบรวมไว้นะ ก็คือ หนึ่ง จักนำไปในตางตี้ผิดนะ คนพาลนี่ถ้าเฮาไปคบมันนะ มันจะจักจวนเฮาไปในตางตี้ชอบนี่มันตึงบ่จัก มันตึงบ่จวน มันจวนเฮาไปในตางตี้ผิดอะ เช่นอย่างเฮาไปลักบ่าเต้าบ่ เฮาไปลักบ่าเต้าบ่าแต๋งเปิ้นบ่ เฮาไปลักข้าวสาลีเปิ้นบ่ อย่า เนาะ เฮาไปลักขิงเปิ้นบ่ เฮาไปลักก่องเบ็ดหนองเปิ้นบ่ เนี่ย มันจวนไปตางเนี้ย จวนไปทำความผิดนั่นแหละ ชักนำไปในตางตี้ผิดตี้หยังตังนั้น มันจะจวนเฮาไปทำความดีนี่ยากอะ มันจะจวนเฮาว่าเฮาไปวัดบ่ มีเนาะ เฮาไปวัดบ่ นี่นะ เฮาไปฟังเทศน์บ่ นี่นะ มีอะ นะ ลักษณะของคนพาลน่ะ มันเป๋นอย่างนี้ สอง ชอบทำในสิ่งตี้บ่ใจ้ธุระ สิ่งตี้บ่ใจ้ธุระปะปังอะหยัง มันชอบทำ ชอบทำสิ่งตี้บ่เป๋นสาระ ตี้บ่เป๋นประโยชน์ ตี้บ่ใจ้ธุระของตั๋วเองตวยนี่นะ บางทีก็ สาม หันผิดเป๋นชอบ นี่ มันหันตรงกั๋นข้ามเลยอะ หัน หันความผิดก็ว่าเป๋นความชอบ หันความชอบก็ว่าเป๋นความผิด หันป้อจายก็ว่าเป๋นแม่ญิง หันแม่ญิงก็ว่าเป๋นป้อจาย อันนี้มาหันตรงกั๋นข้ามหมดเลยนี่นะ มันเป๋นอย่างเนี้ย คนพาล สี่ แม้เฮาจะอู้มันดีๆ มันก็โกรธ เฮาอู้ดีน่ะ มันโกรธอยู่ มันยังโกรธอยู่ บ่ปอใจ๋ หาว่าเฮาอู้ดัง หาว่าเฮาอู้ดูถูกดูหมิ่นมันพ่อง หาว่าเฮาอู้อวดฮู้ อย่างนั้นอย่างนี้ มันฮู้กว่าเฮา เนี่ย อย่างเนี้ย เนี่ย เฮาพูดดีกับมัน มันก็ตึงบ่ดีกับเฮาน่ะ คนประเภทเนี้ย คนพาลนี่นะ ห้า บ่ฮับฮู้ระเบียบวินัยอะหยังสักอย่าง เพราะว่ามันบ่มีระเบียบวินัย นี่ ก่อนเข้าแถวหยังมันก็แซงหน้าเปิ้น มันจะเอาก่อน มันจะเอานักตวย เนี่ย มันจะเนี่ย ขี้โลภอะหยังสะปะ เนี่ย เปิ้นเรียกว่าคนพาล คนพาล ถ้าเฮาไปคบมันนี่นะ มันก็ปาเฮาไปในตางตี้ผิด คบคนพาล พาลไป คบคนพาล พาลพาไปหาผิด เนี่ยเนาะ มันเป๋นอย่างนั้นน่ะ มันจะพาไปหาถูก มันบ่พา พาไปหาความผิดตังนั้น พาไปหาบาป พาไปหาเรื่องผิดกฎหมาย ผิดศีลธรรม เนี่ย ดังตี้ว่าแล้วก็คือตี้ว่า ชักนำไปในตางตี้ผิดเนี่ย ชอบทำในสิ่งตี้บ่ใจ้ธุระเนี่ย หันผิดเป๋นชอบเนี่ย แม้เฮาพูดอู้ดีๆ มันก็โกรธเนี่ย แล้วก็บ่ฮับฮู้ระเบียบวินัยอะหยังสักอย่าง ก็เรียกว่าเป๋นคนบ่มีระเบียบวินัย อย่างเนี้ย เพราะมันบ่ชอบระเบียบวินัยอยู่แล้ว เนี่ย หยังก็จะเอารัดเอาเปรียบผู้อื่นนะ มีความหันแก่ตั๋ว บ่หันแก่คนอื่น บ่หันแก่ส่วนรวม บ่หันแต่ประเทศชาติบ้านเมือง บ่หันแต่พระพุทธศาสนา บ่หันแก่ป้อ บ่หันแก่แม่ บ่หันแก่ปี้ บ่หันแก่น้อง มันหันอยู่อย่างเดียวคือหันแก่ตั๋ว เนาะ มันหันแก่ตั๋วมัน มันบ่หันแก่คนอื่น อันเนี้ยเปิ้นเรียกว่าคนพาล คนเฒ่าโบราณเปิ้นถึงสอน เว้นหมาหื้อปอศอกเน่อ เว้นวอกก็หื้อปอวาเน่อ อี้หลอ ถ้าเว้นคนพาลปาลาหื้อไก๋แสนโยชน์เน่อ ว่าบ่ลอ มอกโยชน์นี่ยังบ่หื้อเว้นเถิงขนาดนั้นนะ ต้องแสนโยชน์ก่อนนะ แสนโยจนะ 1 โยจนะนี่ดูเหมือนมี 6 กิโลก่ะฮะ ดู โอ้ 6 กิโลเท่ากับ 1 โยชน์อีกอะ เฮาก็จ๋ำบ่ค่อยได้ แต่ก่อนก็ว่าแล้วกำ นะ โอ้ อันเนี้ย ญาติโยมตังหลาย ทำไมเปิ้นถึงหื้อเว้นไก๋แต๊ไก๋ว่า ก็เพราะมันบ่ดีนั่นแหละ คบบ่ได้อะ เป๋นตี้เปิ้งของเฮาก็บ่ได้ คนประเภทนี้นะ เพราะฉะนั้นพระพุทธเจ้าถึงบ่หื้อคบอะ นะ บ่หื้อคบ แต่บางทีคนเฮามันชอบไปคบกั๋นนะ ไอ้คนดีๆ มีปะเลอะปะเต๋อ มันก็บ่ไปคบ มันก็ไปคบกับคนบ่ดีนั่นแหละ ก็นั่นแหละคือมันเป๋นพวกเดียวกั๋น มันเป๋นอย่างนี้ มันจึงไปเซาะหากั๋น ผีต๋าเซาะ ผีต๋าเมาะเซาะหาผีต๋ามวย เรียกว่านะ มันเซาะหากั๋น เปิ้นว่าแหละ หมู่จ๊างก็เป๋นหมู่จ๊าง หมู่ม้าก็เป๋นหมู่ม้า หมู่หมูก็หมู่หมู หมู่หมาก็หมู่หมา เนี่ยเนาะ หมู่ใผหมู่มัน เอาละ ก็ญาติโยมก็เลือกเอา เฮามีต๋า เฮามีหู เฮามีฮูดัง เฮามีความฮู้สึกนึกกึ๊ด อันใดดี อันใดบ่ดี ฟังไปแล้วเฮาก็ฮู้ละ ฮู้แล้ว แล้วเฮาจะเลือกเอาเนาะ เลือกเอาต๋ามใจ๋ คบคนพาล พาลไปหาผิด คบบัณฑิต บัณฑิตก็พาไปหาผล อย่างเงี้ย คบคนเช่นไรก็เป็นเช่นคนนั้นแล เนี่ย เนาะ เปิ้นก็เถิงว่าไว้อย่างเนี้ย อันนี้ก็ข้อตี้นึ่งเนาะ เพราะว่าคนพาลมีแต่จะนำความตุ๊กข์ ความเดือดร้อนมาหื้อนะ ถ้าเฮาหวังความเจริญแก่ต๋น แก่ตั๋วเฮา ก็อย่าพึงไปคบคนพาลนะ พึงคบแต่บัณฑิตเต้าอั้น บัณฑิตคือผู้ฮู้ ผู้ฉลาด หรือผู้ดี ผู้มีคุณธรรม นี่ บัณฑิต บัณฑิตา เนาะ เนี่ย ในมงคลสูตรอะ อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา เนี่ยเนาะ เสวนาคือก๋านคบ พาลานังก็คือคนพาล อเสวนาจะพาลานัง ไม่ควรคบคนพาล นี่ บัณฑิตานัญจะเสวนา ให้คบแต่บัณฑิตผู้รู้ เท่านั้นจะมีความเจริญ นี่ เอ้า ข้อนี้ผ่านไป มาข้อตี้สอง ข้อตี้สองว่าจาใด ตะกี้ ภัทโท สัปปุริเสหิ สังคโม อีกละ ก๋านสมาคมกับคนดีเป๋นความเจริญ นี่ สมาคมกับคนดี สมาคมก็คือก๋านคบค้าสมาคมนั่นน่ะ ก๋านคบกั๋นนั่นแหละ ทีนี้คนดีหมายเถิงใผอ่ะ ความจริงคนดีมันดีหลายอย่างนะเนาะ เฮาต้องดูหื้อดีๆ บางคนก็ดีแต่อู้ เหมือนกับตุ๊ลุง ดีแต่อู้ บางคนก็ดีแต่ลม บางคนก็ดีแต่เล่าขวัญเปิ้น มันมีหลายอย่างนะ บางคนก็ดีนอนหลับเมื่อวัน บางคนก็ดีแอ่ว เขาก็ว่าดีว่ะ เนาะ ความจริงมันบ่ใจ้ดีเนาะ แต่นั่นแหละ มันดี มันดี ดีตี้ทำ แต่มันบ่ดีตี้ก๋านกระทำ นี่เนาะ นะ ประมาณนี้ คนดีก็หมายเถิงบัณฑิตนั่นแหละ บัณฑิตนักปราชญ์นั่นแหละ คนดีอะเนาะ คนตี้มีคุณธรรม มีศีลธรรมนั่นแหละ อย่างกับป้ออุ๊ยแม่อุ๊ย ถ้ามีศีลเนาะ รักษาศีล มีธรรม ก็ถือว่าเป๋นคนดีแล้วนะ เป๋นคนดีละ เป๋นผู้เต็มเปี่ยมไปด้วยคุณธรรมของคนดี ของคนดี ดังนั้นต้านจึงสอนหื้อเฮาคบกับบัณฑิตผู้ฮู้เต้าอั้นนะ ใผตี้เป๋นผู้ฮู้ ฮู้อะหยังก็แล้วแต่ ก็ถือว่าเป๋นผู้ฮู้เนาะ บ่จ๋ำเป๋นต้องมาจบปริญญาโท ปริญญาเอก เนี่ยหยังหมู่นั้น คนธรรมดาสามัญ บ่จบสักจั๊น แต่มีคุณธรรม ก็ถือว่าเป๋นบัณฑิตน่ะ เป๋นบัณฑิต เพราะว่าบัณฑิตมันมีแต่หาหนตางสนับสนุนหื้อผู้คบหาได้รับความสุขความเจริญน่ะ ใผก็ดี ตี้เฮาไปคบหา มันมีแต่ความสุข มันมีแต่ความเจริญเนี่ยนะ นั่นแหละคือบัณฑิตเนาะ บัณฑิต สมดังตี้พระพุทธองค์ได้ตรัสไว้ว่า บุคคลควรสมาคมกับบัณฑิตหรือสัตบุรุษเท่านั้น ควรทำความสนิทสนมกับสัตบุรุษ บุคคลรู้ทั่วถึงธรรมของสัตบุรุษแล้ว ย่อมพ้นจากทุกข์ทั้งปวง นี่ มันป๊นจากทุกข์ได้นะ ถ้าคบบัณฑิต เนี่ย ต้านตังหลายก็คงจะฮู้ละเนาะ บัณฑิตคือคนจาใด คนเลวคือคนจาใด คนพาลคือคนจาใด นี่เปื้อหื้อเลือกคบ ทำไมเถิงหื้อเลือกคบ ก็เพราะถ้าเฮาคบคนเช่นใด มันก็จะเป๋นเช่นคนนั้นนั่นแหละ อย่างตี้เกยอู้หื้อฟังอะ คนเลี้ยงม้าของพระราชาเนี่ย คนก่อนสอนม้าดี เรียบร้อย ม้าก็ฮู้ บอกหื้อเยียะหยังทำหยังมันก็ทำ พอดีคนนั้นมันลาออกไป ไปได้คนใหม่มาแตน เลี้ยงม้าพระเจ้าแผ่นดิน เออ คนตี้มาใหม่ มาแตนเลี้ยงม้านั้น ซ้ำเป๋นคนย่างขาฮ้านแข้งฮ้าน แต่ละวันละวันมันจูงม้า ออกไปต้งไปนาเนี่ย มันอยู่ตังหน้าม้าเนาะ ม้าก็ตวยมันไป ม้ามันหันนั้น คนจูงน่ะ ย่างต่ำสูง ต่ำสูง ย่าง ขาเปิ้นมันสั้น มึงนั่งมันยาว เปิ้นเรียกว่าคนขาฮ้านเนี่ย ย่างบ่ปกติ ม้ามันหันตึงวัน ตึงวัน มันก็เลยจ๋ำ ต่อมาม้าย่างฮ้านอย่างมัน อย่างกับคนเลี้ยงน่ะ โต๊ะ พระราชาตกพระทัยอะ โอ้ พอม้ามันยังย่างอย่างอั้นนี่ บ่เหมือนแต่ก่อน แต่ก่อนมันยังย่างดี บ่าเดี่ยวมันยังย่างอย่างอั้นอีกหรอก เขาก็เลยหื้อหมอโหราไปตรวจ หมอแพทย์ หมอแพทย์ประจ๋ำพระองค์อี้เนาะ แพทย์สัตว์ แพทย์คน ไปตรวจผ่อม้าก็ว่า มันเป๋นมาหยัง มันย่างแข้งฮ้านนั่นนี่เนาะ แพทย์หมอก็ไปตรวจไปหยังแล้ว แล้วก็บ่หันมีอะหยัง บ่มีบาด บ่มีแผล แข้งขาก็ดีอยู่แต๊ๆ มีหยังสักอย่าง ก็เลยมารายงาน แล้วก็เจ้าแผ่นดินก็ถามว่า จะเยียะใดหื้อมันหาย แพทย์หมอก็บอกว่า ถ้าจะหื้อมันหายก็เปลี่ยนคนเลี้ยงนั่นน่ะ เออ เอาคนแข้งขาดีตี้ย่างปกติเนี่ยมาเลี้ยง เอาคนตี้ย่างแข้งฮ้านเนี่ยออกไป นี่นะ บ่เหมือนเมื่อนานมา มันก็จะเข้าสู่ปกติ นั่นนะ มันอย่างเนี้ย อันนี้นะ ขนาดว่าคนเฮานี่มันอยู่ใก้ชิดกั๋นนี่ มันย่อมจะเฮียนกั๋นได้อะ ระวังเนาะ นะ เปิ้นเถิงบ่หื้ออยู่ใก้คนผาล บ่หื้ออยู่กับคนผาล นะ นี่ โอ๊ย เสียงบ่ปอดีเฮ้ยวันนี้ มันเย็นกะ มาข้อตี้สาม นะวิสสะเส อวิสสัตเถ วิสสัตเถปิ นะวิสเส ฟังแล้วมันเป๋นจะหื้อเนาะ ฟังไปเต๊อะ เข้าใจ๋บ่เข้าใจ๋ก็ บ่ถ้าไปจ๋ำมันก็ได้ เถิงจ๋ำมันก็เถิงบ่จ๋ำอี้เนาะ ตุ๊ลุงว่าอย่างเสเสแสแสเนาะ อันนี้มันเป๋นภาษิตเนาะ แล้วก็เฮามาฟังกำแป๋เพ่กะ กำแป๋ก็บอกว่าไม่ควรไว้ใจ๋ในคนบ่คุ้นเกย นี่เนาะ คนตี้เฮาบ่คุ้นเกยนี่จะไปไว้ใจ๋ คนตี้เฮาบ่คุ้นเกยคือคนจะใดอะ ก็คือคนอื่นน่ะกะ คนตี้บ่ใจ้ญาติโกโหติกาเฮา ตี้เฮาบางทียังบ่ฮู้จักจื้อจักเสียงมัน หรือบางทีก็ฮู้ แต่บ่สนิท อย่างเนี้ย ก็คือ เฮาบ่เกยนั่นน่ะ บ่เกยมัน บ่ควรจะไว้ใจ๋นะ คนตี้เฮาบ่เกยฮู้จักเนี่ย แม้ในคนตี้เฮาคุ้นเกย ขนาดเป๋นเปื้อนกั๋นมาตั้งแต่เป๋นนักเรียนเมื่อน้อยๆ นี่เนาะ เป๋นบ่าวก็มาคบค้าสมาคมกั๋น ไปไหนไปตวยกั๋น จ๋นว่ามีหอมีเฮือนมีครอบครัว นี่เนาะ คุ้นเกยกั๋น บางทีเป๋นญาติโกโหติกา เป๋นญาติกั๋น ทั้งสายโลหิต นี่นะ คุ้นเกยกั๋นจัดดีอะ เฮาเผลอๆ เอา เล่น เปิ้นเรียกว่าหยัง เขาว่าเล่น เล่นก้น ว่านั้น คล้ายๆ อย่างเนี้ยนะ คือก็บ่ใจ้ไปเล่นก้นอะหยัง ก็คือว่า คนคุ้นเกยกั๋นจะดีเนาะ แล้วก็เฮาอุตส่าห์ไว้วางใจ๋ กับเบ้ว กับไว้ใจ๋บ่ได้อะ อย่างเนี้ยนะ บางทีของอะหยังเฮาเผลอๆ ไว้เฮี้ยไว้หาย มันก็เอาไป แล้วเฮาถามมันก็บอกว่าบ่ฮู้บ่หัน บ่ได้เอาไปลูก เนี่ยเนาะ เนี่ยนะ เปิ้นถึงว่า แม้แต่คนตี้เฮาคุ้นเกยก็บ่ควรจะไว้ใจ๋นะ ขนาดสามีภรรยา ผัวเมียกั๋นนี่เนาะ ก็ว่าบางทีก็ไว้ใจ๋กั๋นยังบ่ได้เตื้อนะ ทั้งๆ ตี้เป๋นคนคนเดียวกั๋นนะ เปิ้นว่าเนาะ ผัวเมียกั๋นนี่ ของของสูก็เหมือนของของข้า ของของข้าก็เหมือนของของสู อย่างเนาะ แต่บางทีก็ไว้ใจ๋บ่ได้เหมือนกั๋นนะ มันลักอกลักใจ๋ ลักเข้าลักของ บางทีลักเงินลักทอง เอาไปกิ๋นง่ายจ่ายอวย อย่างตี้เฮาตุ๊ลุงเกยอู้ฟังนะ ผัวอุตส่าห์หาเงินหาทอง ฮับจ้างอ้างบ่าย หัวตากฟ้าหน้าตากแดดอี้เนาะ โอ้ ก็หวังจะหื้อครอบครัวมีความสุข มาจุนเจือครอบครัว หาเงินอะหยังมาได้เต้าใด ก็เอาหื้อเมียเก็บไว้ ยังไว้ใจ๊จ่าย โอ้ย เมีย บ่กองได้เงินได้ทอง ใจ๊จ่ายซื้อกิ๋น สะโบะสะบะพ่องหยังพ่องเนี่ย บางทีก็อยู่ว่างๆ แอบลักไปเล่นก๋านพนัน เนี่ย แล้วเล่นก็บ่ใจ้ได้น่ะ เสีย แล้วก็ยังเล่นอยู่ นั่นเขาว่าผี ก๋านพนันมันเข้าสิง เนี่ย ว่าอย่างนั้น เอ๊ะ มันเข้าสิงจาใดเนาะ ก็อย่างว่านั่นแหละ เข้าสิงในจิตใจ๋นะกะ ห้ามมันตึงบ่ได้ เนี่ย มันติด โอ้ คนเฮานี่ก็ตึงนักแก่ บางคนมีลูกเต้าเข้าปั้นแล้ว ได้ทำก๋านทำงานดี มีเงินเดือนเงินดาว มีเงินมีทอง ก๊าขายเนี่ยอย่างต่างๆ เออ แม่ ซ้ำเป๋นคนขี้เล่นก๋านพนัน เนี่ย ลูกบางทีอุตส่าห์ส่งเงินส่งทองมาหื้อ เอาไว้หื้อใจ๊ไว้จ่าย เอาไว้ทำบุญสุนตาน โอ้ บ่ถ้าไปถามมาเรื่องทำบุญ เปิ้นประกาศเครื่องหยัง ขอบริจาคหยัง โอ้ ตึงมีจื้อมัน ไอ้ตี้มันไปเล่นก๋านพนันนี่เต้าใด บ่อั้นอะ บางทีไปเนี่ยหยังอย่างอื่นนี่ เอ้า กิ๋นง่ายจ่ายโอย ไอ้ตี้จะทำคุณงามความดี จะทำบุญสุนตานนี่บ่มี เนี่ย มันเป๋นอย่างนี้ บางครั้งบางทีต้องไปยืมเงินของเปื้อนบ้าน ของญาติโยมอะหยังพ่องเนี่ย จ๋นเขาเอื้อมละอาน่ะ บางทีก็ ไปเขาบางทีบ่หื้อละ อันเก่าก็ยังบ่เอามาคืนเตื้อ จะมาเอาใหม่แถม บ่หื้อ นั่น โคตรคือเปิ้นว่า เอ้ย ไอ้คนนี่จะใด ตั๋วไปขอหยิบขอยืมเปิ้น เปิ้นเอาหื้อไปครั้งแล้วก็บ่เอามาคืน แล้วมาแถมครั้งตี้สองตี้สาม เปิ้นบ่หื้อก็เป๋นอันโขดอันเกลียดหื้อเปิ้น โอ้ เกลียดจั้งหยังเนาะ เกลียดน่ะดีอะ มันจะบ่ได้มาแหม ซ้ำปอสอง ว่ามันเน็ตๆ หน่อย จ๋นมันบ่กล้าสู้หน้าคน มันบ่กล้ามาเฮานั่นแหละ ดีตี้สุดเลย คนคนเดียวบ่ได้เนาะ ตัดได้ตัด เพราะถ้าเฮาบ่ตัด มันก็บ่ดีอะ เออ นี่ มันก็มาหาเฮาอยู่ติ๊กๆ ตุ๊ลุงนี่บ่ได้หรอก จ๋ำไว้ ใผเป๋นอย่างอั้นนะ เออ มาตึงว่าใส่หน้าหั้นน่ะ กูบ่หื้อ ว่าได้อะ ถ้าแล้วมึงจะบ่เอามาคืนหื้อกูเตื้อ เฮ้ย มาเอาแถมหม้อ เฮ้า บ่หื้อ บ่หื้อ ไป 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 เนี่ย บ่ได้ ปี้ก็จ้าง น้องก็จ้าง ใผก็จ้าง คนนี่มันตึงคบบ่ใจ้ได้ละ มันตึงบ่ดีละ ถ้ามันดีมันบ่ใจ้อย่างนี้ เนาะ นะ อันนี้ก็เลือกคบเลือกผ่อเต๊อะ คนเฮาบางทีเป๋นปี้เป๋นน้องกั๋น ฮักกั๋นเสี้ยงอย่าง แต่มันอย่างว่านั่นแหละ เฮาก็ใจ๋ดีจ้วยเหลือมาหลายเตื้อหลายครั้งแล้วเอียเนาะ มันก็อย่างเก่า ตักเตือนบอกก็บ่ฟังเอีย เออ อั้นก็บ่ถ้ามายุ่งกั๋นเนาะ มันต้องตัดเหียอย่างเนี้ย นะ อ่ะ อันนี้ก็แล้วแต่ละ ใผจะตัดได้ตัดบ่ได้ ใผจะทำจะใด บุคคลผู้ไม่คุ้นเคยกั๋น ก็ต้องไม่มีความไว้วางใจ๋กั๋นเนาะ ไอ้คนตี้เฮาบ่ฮู้จักมักคุ้นนี่นะ บางทีเฮาก็บ่ไว้วางใจ๋อยู่แล้ว ก็เป๋นธรรมดา ถ้าเฮาจะไปไว้วางใจ๋ มันบ่ดีนะ มันจะเสีย อย่างตี้อัน เขาเดือดร้อนเกี่ยวกับเรื่องอะหยัง คอลเซ็นเตอร์อย่างเนี้ยเนาะ ตี้มาโทรจุเอาหลอก เอาเงินจุไปลงทุนไปอย่างเนี้ย ตี้มันเดือดร้อนวุ่นวายกั๋นมาเดี๋ยวเนี้ย เพราะฉะนั้นญาติโยมตังหลาย ขอเตือนไว้อยู่อย่าง ถ้าเฮาบ่มีความโลภนะ มันก็บ่เสีย เฮาว่า ไอ้คนเฮามันมีความโลภนั่นแหละ โลภอะหยัง ก็โลภคล้ายๆ กับว่า มาลงทุนตวยกั๋นอย่างอั้นอย่างอี้อะ มันได้ก๋ำไรดีอย่างนั้นอย่างนี้ เออ บางทีเฮาตกลงปลงใจ๋ ครั้งแรกบ่เป๋นหยัง นี่ โอ้ ได้เงินคืนมา ก๋ำไรแหม จัดนัก มันเยียะหื้อเฮาย่ามลูก เยียะหื้อเฮาต๋ายใจ๋ พอครั้งตี้สองไป ครั้งตี้สามไป คำนั้น หาย จ้วยหายไป หายไป เอาเข้าปิดโทรศัพท์ โทรหาก็บ่ฮับ บ่ตอบ เออ เว้ย เงินเฮาไปปู๊นแล้ว เนี่ยว่านะ เปิ้นเรียกว่าบ่ดีไว้ใจ๋ตัง บ่ดีวางใจ๋คน มันจะจ๋นใจ๋เฮา บ่ดีไว้ใจ๋เขา ตั๋วเฮาจะจ๋น เนี่ยถือคติอันเนี้ยไว้เนาะ ขนาดคนตี้คุ้นเคยกั๋น ปี้น้องกั๋นแต๊ๆ มันก็ยังไว้ใจ๋กั๋นบ่ได้ ยิ่งกับคนอื่นแหม คันยิ่งกับตี้บ่ใจ้ปี้ใจ้น้องเนาะ เออ อันเนี้ยพุทธเจ้าสอน จะไปหูเบาเอาง่าย จะไปขี้โลภ มีแล้วอยากมีแถม อยากมีนักมีหนาย เนี่ยนะ เปิ้นเรียกว่าโลภมากลาภหาย เนี่ยเนาะ ต้องจ๋ำกำนี้ไว้ดีๆ อะ โลภมากลาภจะหายนะ หื้อโลภพอหื้อพอดี จะไปโลภนัก เฮาโลภน้อยมันก็ ถ้ามันเสียไปก็เสียน้อย ยังแควนน้อย นี่เนาะ อันนี้โลภมาก โอ้ย ไปหมด ลาภหายหมด เออ เว้ย อย่างตี้มีข่าวแม่อุ๊ยนั่นน่ะ เงินเต้าใดก่อ 100 กว่าล้าน อี้กาว่า 15 ล้านอะหยังน่ะ ตี้อัน เปิ้นมาจุเอาไปลงทุนน่ะ อ้อ ลูกเต้าเข้าปั้นมัน บ่จ้างเยียะจะใด จะว่าจะด่าก็กั๋วแม่เสียอกเสียใจ๋นัก กั๋วเป๋นอะหยังไป ก็เลยปลอบใจ๋ เหียต๋านะ น้ำใจ๋ในใจ๋นี่ ปะโถ ใค่ด่า ก็บ่ใจ้แม่ เออ เนี่ยหยังก็บ่ถามลูกเหียเนาะ หน้าตี้มาอู้เฮาสักกำ เนี่ยว่า คนเฒ่าขี้โลภเหียเนาะ มันเยียะ นะ เออ เปื้อฮู้ ไปหมด บ่มีอะ เงินอยู่ในธนาคารน่ะ โอนหื้อเปิ้นว่ะ โอ้ มันยังมาไว้วางใจ๋กั๋นอั้นเหียแต๊เหียว่าเนาะ บ่ฮู้จักมักคุ้น เป๋นใผก็บ่ฮู้ ได้ยินก้าเสียง หน้าต๋ายังบ่หันเนี่ย เนี่ย เปิ้นเรียกว่า หูเบาเอาง่าย โลภมากลาภหาย อันนี้เป๋นอุทาหรณ์สอนใจ๋นะ ญาติโยมตังหลายก็ระมัดระวังเน่อ ตี้มีเงินมีทอง มีข้าวมีของ มีจื้อมีเสียง อะหยังต่างๆ ระวัง โอ้ บ่าเดี่ยวนี้ มีโทรศัพท์เอาไว้โทรเข้าโทรออกเหียเปาะ ไอ้ตี้มันโทรเข้ามาตี้เฮาบ่ฮู้จักก็บ่ถ้าฮับ ขืนฮับไประวังเน่อ ฮับได้ฮับกด ฮับฮับ เดี๋ยวก็เงินในธนาคารเกลี้ยงหายหมดเหียน่ะ บางทีเปิ้นก็จุหลอก บางคนชอบดูดวงดูดาวเต้งน่ะเนาะ ไปบอกปี๋เกิด เดือนเกิดหื้อเปิ้น พ.ศ. เกิด ไปปอบอกอายุ บอกจื้อ บอกเสียงหยังไปแหมตวยอะ เต้า เออ บ่ได้ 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 บ่ถ้าไปหวัง บ่ถ้าไปหยังอั้นน่ะ เจื้อพระพุทธเจ้านี่เต๊อะ เฮาเป๋นจาวพุทธนี่ เจื้อพระพุทธเจ้า จะไปเจื้ออะหยังผีเบ้า เออ พระพุทธเจ้าสอนหื้อเจื้ออยู่สี่อย่าง เฮาก็เกยบอกอยู่บ่อยๆ หื้อเจื้อกรรม หื้อเจื้อผลของกรรม หื้อเจื้อว่ากรรมนั้นมีแต๊ มีจริง และหื้อเจื้อกำตรัสรู้ของพระพุทธเจ้าเอี้ย มันบ่ฟัง ฟังแล้วมันก็บ่จ๋ำนั่นแหละ มันก็ไปเจื้ออะหยังฮู้ ผีเบ้า แล้วก็เสียไป แล้วก็มาเสียใจ๋เนี่ย แล้วก็ใผจะโต้ษใผอะ บางคนก็เสียประสาท เป๋นบ้าเป๋นบินเป๋นหยังไป บางทีก็กิ๋นยาต๋าย แขวนคอต๋าย ว่าโขดหื้อตั๋วเก่า น่ะ เกลียดหื้อตั๋วเก่า เออ จะใดเหตุก็ดี ฟังไว้ แล้วก็กึ๊ดพิจารณา ใผหลงหลงนี้ไป ก็หื้อกลับอกกลับใจ๋เหียเว้ยๆ เอาละ เรื่องภาษิตตี้ได้มาอธิบายขยายความนี่ ก็คงจะหยุดยั้งไว้ก่อน แหมสักกำ เฮาจะได้ฟังเตสน์ฟังธรรมเนาะ อดใจ๋ไว้ ต๋อนนี้ขอประกาศอนุโมทนาเหียกำก่อน เพราะเกยประกาศ เวลาบ่ประกาศก็มันขำอกขำใจ๋ นี่ นี่ก็ได้รับปัจจัยหรือเงินนี่เนาะ จากนัชชา ลือชา นัชชา ลือชา ปู๊น อยู่ประเทศสิงคโปร์ ว่าอย่างนั้น เป๋นลูกหลานของบ้านห้างต่ำนี่แหละ เป๋นลูกหลานของแม่น้อย แม่น้อยแสนเตจะเนาะ เปิ้น มันฝากมา ฝากมาขอบริจาคเป๋นก้าน้ำก้าไฟบำรุงสถานีของตุ๊ลุงกำเน่อ อี่วะ มันอยู่ปู๊นก็ได้ฟังอยู่เนาะ นะ นัชชา ลือชาเนี่ย ประเทศสิงคโปร์ บริจาคฝากมา 100 บาท สาธุอนุโมทนา รับจากป้อบุญธรรม แม่รัตนา สั่งคำฟั่นแถมบ้านโป่งหนอง นี่เนาะ นี่แหม 100 บาท สาธุอนุโมทนา รับจากแม่นาคำแปง พร้อมด้วยลูกหลาน แถม 100 บาท สาธุอนุโมทนา ขอหื้อบุญฮักษา เทวดาคุ้มครองเนาะ อยู่ดีมีสุข อายุมั่นยืนยาว หิมาก้าขึ้น เออ แล้วก็ขอหื้อสุขภาพดี จะไปมีโรคภัยไข้เจ็บมาเบียดเบียนเนาะ เถิงบ่มีเงิน บ่มีทอง บ่มีข้าว บ่มีของ ก็ขอหื้อสุขภาพดีก็แล้วกั๋นเนาะ มันมีความสุขนะ บางคนมีเงินมีทองแต่ เออ ร่างก๋ายบ่อำนวย เป๋นโรค ภัยไข้เจ็บอะหยังฮู้ เข้าออกโรงพยาบาล บางครั้งก็นอนติดเตียง นี่นะ ออกมาได้กี่วัน เข้าไปแถมเมาะอย่า มีเงินมีทอง มีแยะหยังอั้นเนาะ เงินทองก็จ้วยเหลือหยังก็บ่ได้แต่ เอามาตานเหีย เออ นะ อันนี้ประกาศอนุโมทนาหื้อแล้วเน่อ เออ เออ 9 โมง บรรยายมาได้ประมาณ1 ชั่วโมงแล้วเนาะ ต่อจากนี้ไปประมาณ40-50 นาที ก็จะได้เตสน์ธรรม เรื่องแมวขนคำ ผูกตี้ห้า เนาะ ใผตี้ฟังมาโดยตลอดก็คงจะฮู้เรื่องดี ใผเพิ่งจะมาฟังก็บ่เป๋นหยัง ก็ฟังเอาเรื่อง วันนี้เสียงบ่ค่อยปดเต้าใดเน่อ ก็จะเล่าเตสน์ไปอะ เถิงไหนเถิงหั้น ฮอดไหนฮอดหั้น เนาะ ว่ากั๋น อ่ะ แป๋งใจ๋มาก แป๋งใจ๋ดี บุหรี่เอาวางไว้ก่อน มาฟังเตสน์ ฟังธรรม นอนฟังก็ได้ นั่งฟังก็ได้ ทำงานตวยฟังตวยก็ได้ ฟังได้ตังนั้น ขออย่างเดียว จะไปฟังเพลินจ๋นหลับละวิทยุ มีหลายคนเนาะ โทรมา แม่ แม่ฟังอยู่จะดีหรอ ฟังเข้าฟังเข้า เอ้ย หลับไปเมื่อใดบ่ฮู้ว่ะ เสียงธรรมมันได้เข้าเถิงอันจิตใจ๋เนาะ จ๋นปอเคิ้ม จ๋นปอหลับเนี่ย เอ้า เริ่มแล้ว ตั้งใจ๋ฟังอะ เดี๋ยวก่อน เทียบเสียง อ่ะ ธรรมขึ้นผูกใหม่ก็ต้องว่านะโมเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุมารี ปัณณะสุวัณณาภิลาลัง ทิสวารุโณ นิสีทิตวา กัสมา ปุจฉา ปุจฉาตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หลายลำ มีศีลงามห้าแปด นั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำต่อแทง หื้อได้แจ้งตังเดเตียว อันจักเร็วไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้หมาดเครื่องขี ส่วนนางเกสีหน่อเนา กัณหันแมวเจ้าขนคำ อันนานำให้อยู่ จึงกล่าวอู้จาถาม ว่าดูราเจ้าแมวขนงามหน่อไทย เจ้าร้องไห้สังจา ลุกไหนมารอดนี้ จุ่งกล่าวจี้ต๋ามหลายแด่เต๊อะ ตี้นั้นแมวขนคำตั๋วผ่องแผ้ว ขวาดฮู้แล้วดีหลี ว่านางเกสีหน่อลา เป๋นลูกแม่นา มื่อภากิญากั๋นว่านางมาจ๋าถาม ก็ไขกำงามบอกเล่าว่าเฮานี้เล่าเป๋นบุตต๋า นางปทุมมายอดสร้อย เขาเอาปล่อยแปไหล กำจั่งไหลเลยไล่อยู่ป่าใหญ่ดงดอน กับสายสมรน้อยนาฏจุมปูราชกุมาร ได้อับผ่านต่ำจ๊า บ่มีเสื้อผ้าวัตถา จักไปหาปี้น้อง กลัวได้ต้องเครื่องขี ยามเป๋นดีหลายหลาก ปี้น้องหากตวยมานยาม อนาถาต่ำก้อย ตุ๊กข์กระจ่องห้อยอับผ่าน สายวงศ์วานปู่ป้าก็ลี้หน้าหายโหน เฮาตุ๊กข์จ๋นล้ำตี้ คะนิงถี่หันใส โบราณไขว่าไว้ ขอจุ่งได้พิจารณา แมวคำข้ากล่าวถ้อย มีบ่น้อยหนานำกั๋น แมวคำกล่าวแล้ว นางหน่อแก้วเกสีสัญญา มีขวาดฮู้ว่าเจ้ากิ๋นกรูจุมปู มีบุญจูจ้วยก้ำจิง ล่วงล้ำเมื่อมอนอยู่ดงดอนป่าไม้ ตุ๊กข์ยากไร้อนาถา จักไปหานั้นเล่าในป่าเศร้าดงไพร หนตางไกล บ่โหดหลายร้อยโยชน์กะนานา กันมารดาหน่อเนาตังเต้า เจ้าปิดต๋าเขานำหน้า ขวาดฮู้โต้ษมีอยู่เถิงต๋าย เฮาควรหมายอย่าจ๊า เอาเสื้อผ้าวัตถา ฝากไปหาหน่อเจ้าในป่าเศร้าดงไพร ข้านิ่งในเมียนแล้ว นางหน่อแก้วเกสีก็ไขว่าตี้กล่าวต่อ ถามเจ้าน้อยหน่อแมวดาคำมา ว่าอยู่ดงดำป่าเศร้าสุขตุ๊กข์เล่าสันใด ขอจะไขเตื่อมแทงหื้อฮู้แจ้งต๋ามแนวแด่เต๊อะ ว่าอั้นตี้นั้น แมวขนคำตั๋วอาจก็โอกาสไขจ๋า กล่าวเป๋นคาถาว่า เตวะจะ ทุกขะหิมะวา เรสิหัปปะยะมา อาคาจติปิกะเรนโต ทุกขะสันตัง มัคคัง กัสสะตัง สิริสัพพัง ดังนี้ ว่าดูรานางกุมารีบุญใหญ่ กำมาไขว้จักลากไปเสียจากปี้น้อง จากแห่งห้องเมืองคน อยู่ไพรสณฑ์กลางป่า หมู่เนื้อล่าหมาหมี กลางดงหลีดอยกว้าง แดนป่าจ๊างเสือสิงห์ หมู่กระติงกล้าหยาบ บ่กั๋นกาบหิงสา อยู่ดงหนาป่าไม้ ตุ๊กข์ยากไร้เหลือหลาย กิ๋นมันนาได้ต่างเขา ตุ๊กข์มากเต้าดังเฮา ยังบรรเตาหลีกลี้ ตุ๊กข์เป๋นหนี้คนอื่น กับมากั๋นหลับตื่นมืนต๋า ข้านิ่งหาบ่ขอบ่ขาด แมวตั๋วอาจขนคำ มาไขจ๋ากำบอกเล่า หื้อนางหน่อเนาเกสี นางบุญมีน้อยนาฏ ยินไม่หมาดเหลือหลาย ย้อนใจ๋หมายจ่องหอย เจ้ายอดสร้อยกุมาร เหตุว่าในอดีตกาลแต่ก่อนเจ้าน้อยอ่อนตังสองได้กระตำบุญป๋องร่วมบาทเกิดมาจาติปางนี้ กรรมจีจักลากหื้อได้จากไกลกล้า นางสิเนหาบ่แล้วกับเจ้าหน่อแก้วจุมปู นางบุญจูหน่อหล้าก็เอาเสื้อผ้าวัตถาเงินคำขาสายสร้อยแหวนใส่ก้อยวรรณไว้ ม้าวคำใสมุกมาศวรรณจาติเจียงคานนาตังสังวาลตุ้มหูนางบุญจูหน่อไท้ปกมาปกเมียดไว้เร็วปาน รีบผายผันบ่จ๊าหื้อแมวอาจกล้าขนคำแล้วไขกำต่อถ้อย ว่าของก้าน้อยมวลมีจันตาเกสีนาฏนอง อันอยู่แห่งห้องปาลาฝากมาหาปี้เจ้าอันอยู่ป่าเส้าดงหลีแม้นบุญมีหลาย หลากเตี้ยงบ่พรากเสียกั๋นแลนา ว่าอั้นตี้นั้นแมวขนคำอาจกล้ากับนางหน่อหล้าเกสี เอาเข้าของมีมาฝากก็รีบออกจากหอใจ๋ ย้อนอาลัยบ่แล้วยังน้องแก้วจุมปู ใจ๋นึ่งจั๋วบ่ขาดใคร่อยู่ผาสาทหอจันทร์นารีบผายผันจะใจ๋เข้าป่าไม้ดงขวาง เถิงก๋างตางเหลียว ผ่อหันยังจ้อผาสาทงามสะอาดใสสี หันยวงปี่สองตองไปรอดห้องดงนาดำ แมวขนคำบ่จ๊าสยองขึ้นฟ้าปายบน ลัดลาไพรสนนาบ่จอดต่อเต้ารอดหิมปาน ย้อนเป๋นสถานตี้อยู่แดนแก้วกู้แห่งต๋นก็มีหั้นแลนา กันว่ามารอดแล้วก็ไปหาน้องแก้วจุมปู เจ้าบุญจูหน่อเน่าหันปี้เจ้ามารอด ก็เข้าไปกอดจ๋าถามมา เป๋นกำงามใค่ฮู้ว่าปี้ไปอยู่แดนใด ไปรอดไหนดันกว่า แอ่วสอดล่าดงนา ได้สั่งมาหื้อน้อง ยามรอดห้องสถาน แมวคำคานตั๋วอาจก็โอกาสไขปานว่าดูราเจ้าบุญผันเหยน้องปี้จักกล่าวจี้จ๋าไข ยามปี้ไปสอดล่าแอ่วดันป่าดงดำ กำจักนำต่อเต้า ไปรอดบ้านเก่าเมืองหลัง ได้ปะปังไปสู่ยังตี้อยู่ปุรี นางเกสียอดซอยลูกแม่น้อยภากิญา มีเมตต๋าใฝ่เอื้อหื้อผ้าเสื้อลายแสง สร้อยคำแดงและแหวนม้าวใส่แขนมุกมาด แก้วก็อาจหลายอันนำมาปั๋นยื่นต้อนหื้อเจ้าน้อยอ่อนบุญนำ แมวขนคำบ่จ๊าก็เอาห่อผ้าปกใหญ่อันเมียดไว้เป๋นดี หื้อหน่อมุนีน้อยนาถจุมปูราชกุมารก็มีหั้นแลนา สุ โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าบุญนะบ่เศร้าหน่อพุทธา กันได้วัตถาเสื้อผ้าตังเครื่องงาอลังก๋าน ก็มีใจ๋บานจมจื้นปีติตื่นปายใน คะนิงใจ๋ใฝ่หอยรักนาง ยอดซอยเกสีย้อนปางหลัง มีหลายจาติเจ้าจุมปูราชกุมาร หน่อตะลงญาณตี้ไว้กับนางหน่อไท้บุญหนา กระตำบุญมาบ่ขาด ปุพเพสันนิวาสใจ๋ปาใค่ปัน เป๋นผัวเมียกั๋นก่อนกี่เกิดมาจาตินี้ หันใสเถิงอยู่ไก๋จากห้อง แดนเขตต้องไก๋ต๋า ยังมีเสน่หาใฝ่หอย ใจ๋จื้นจ้อยหาก๋านนั้นแลนา ตะโตปัฏฐายะ ลำดับนั้นไป ไปหน้าเจ้าหน่อราจุมปู กับบุญจูปี้เจ้าอยู่กับเฒ่าสองขา บ่เคืองกาต่ำก้อย อยู่จื้นจ้อยเจยบาน หน่อตะลงญาณบุญนำ กับแมวขนคำอาจกล้า ลางเตื้อก็สอดล่าดงตัน หาหัวมันลูกไม้ เมียบ่ไล้เหลือหลาย คือหมากแดง คือหมากแต หมากแตงหลาย หมากเต้า ตังหมากเม้า หมากอาหาด ส้มมาและฝาดปู ปุญญอ ลูกสมอหลายแหล่ หมากไฟแผ่หลายลาม กล้วยเครืองามเหลืองอ่อน ขนุนหย่อนจ๋ำลำ หมากม่วงคำเต็มต้น หมากปิ้นหล่นหน้าทุ่มท้อง หมากกับตองเป๋นหมู่ หมากละสีอยู่จอมกั๋น ตังหมากตันกล้วยอ้อย มันนกกาน้อย ดูดีหัวมันมีหลายหลาก ตังหัวจากหัวบัว ของเป๋นหัวหมากเต้า สองหน่อเจ้าเก็บมาตกแต่งดาไว้ ถ้าสู่ปู่ปากิ๋นกั๋น ก็มีหั้นแลนา ตี้นี้จักวันนาจ๋ารอดเถิงนางน้อยยอดเกสี ตังเอาของมีเสื้อผ้า หื้อแมวอาจกล้าขนคำ นางตุ๊กใจ๋นำคำเจ้า ร่ำเปิงหาเจ้าจุมปู อันอยู่จูป่าไม้ตุ๊กบ่ไร้นำหนา บ่มีวัตถาเสื้อผ้า ยามกิ๋นกว่าลำบาก เซาะหัวจากหัวมัน มากิ๋นกั๋นตังเขา ตุ๊กมากเต้าเหลือหลาย นอนดินสายฝุ่นหญ้า บุญแก่กล้า บุญนาแก่กล้าปางหลังมา ปะปางจ้วยกำหื้อล่วงล้ำตังพราน กำว่าโบราณว่าไว้ ไม้เต้าใต้นอนดิน แม่นจักสินนาตัดบัน ฟันนาฟักนาฟันแป๋งหลัว ไผบ่กั๋วคำย่ำ คนตกต่ำนอนหงาย บ่ดีก๋ายคำเหยียบจักงา จาเปรียบปูดอย หันแนวรอยกีดจ้อม ป่าไม้ล้อมแนวเนา กิ่วคนเฮาหนุ่มเฒ่า ใผแล้วเล่าจักหาญ นางไขปานกล่าวถ้อยมีบ่น้อยหลายประก๋าน แล้วอธิษฐานหวั่นไหวว่า ขอเตปะไท้มเหสีข้า จ้วยรักษาเล็งผ่อยังเจ้าน้อยหน่อพุทธา นางโศกาหลายแล หลับลี้อยู่แต่ห่อใจ๋ จุมนางในหนุ่มเฒ่าต่างดาข้าวอาหาร โภชนาก๋านหลายสิ่ง ละสะยิ่งหลายอัน มาถวายปั๋นยื่นต้อน ดังเมื่อก่อนปฏิบัติมา นางก็บ่หนาใฝ่ห้อย บ่กล่าวถ้อยกำใด หลายวันไป ไปหน้า นางหน่อล่าเกสี ผิวพรรณมีเผือดเหลือง บ่งามเรืองดังเก่า หน้าหม่นเศร้าหมองขี นางต๋าสีข้าใจ๊ จึงไปน้อมไหว้ตูนสา หื้อนางภากิญาผู้เป๋นแม่ได้ฮู้ แก่ความในนางสายใจ๋ขวาดฮู้ จึงเข้าไปสู่หอขวางถามยังนางยอดซอย หื้อฮู้ถ้อยกิญา ว่าดูรานางบุญนาเหยหน่อเน่า สังบ่กิ๋นข้าวอาหาร หรือโภชนาก๋านหลายหลาก บ่ถูกปากใจ๋คอ หรือว่าสบน้อยนาฏ มีพยาธิมาแฝง เปียธิแรงเมื่อยไข้ หรือว่านางก้อมใจ๊คนใด เสนาในอามาตย์ประชานาราษฎร์ญิงจาย ใค่จะหมายถ้อยวาด ได้ไม้หมาดเครื่องกา แถมประก๋านนึ่งนาสายสร้อย แหวนใส่ก้อยธรรมรงค์ เครื่องประดับองค์น้อยใหญ่ ม้าวแขนใส่ซ้ายขวา ตังชฎาใส่เกล้า ของลูกเต้ามีใน จุ่งจะใค่บอกกล่าว หื้อฮู้ข่าวต๋ามมีบัดนี้แด่เต๊อะ ตี้นั้นนางเกสีน้อยนาฏก็โอกาสปันหมาย มีอุบายกล่าวแก้ว่า ดูราแม่เป๋นเจ้า ขอบอกเล่าขีญาว่าลูกบ่เป๋นได้นาสังสักสิ่ง ข้าวน้ำยิ่งอาหาร อันลำบานหลายหลาก บ่ใคร่อยากอันใด ผืนครัวใบแผ่นผ้า ตังเครื่องง้านานา บ่นำนาจักใจ๊ เก็บเมียดไว้เป๋นดี นางเกสีหน่อเน่า บอกแม่เจ้ามารดา หื้อฮู้ขีญาเรื่องถ้อย เมียบ่น้อยหลายประก๋าน ก็มีหั้นแลนา กิระดังได้ฮู้มานี้ไส้ ยังมีนางก้อมใจ๊ใจ๋ดำ ไปไขกำบอกเล่าหื้อนางหน่อเน่าภากิญา ย้อนมันนำนาใคร่ได้นา ว่านางหน่อลาเกสี วรรณะมีหม่นเศร้า ก็ย้อนหน่อเน่ามีใจ๋กับหน่อหอใจ๋ บ่ขาดฮักเจ้าจุมปูราชกุมาร อันอยู่ดงดานป่าไม้ ของเครื่องใจ๊ประดับต๋น นางก็เอาขนออกจาก นำเมือฝากเมียคำ เปื้อจักนำไปสู่ยังตี้อยู่หิมพานต์ หื้อหน่อโพธิญาณบุญใหญ่ได้สวมมาใส่วัตถาแลนา ตมะถัง ปะกาเสนตุ สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ตะตาภากิญาเตวี วจนังตาสี กุทะโมเห กุมาโร อวาทิติ ดังนี้เป๋นต้นละ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ทุกค่ำเจ๊าภาวนา ตังสุตวาในกาละนั้น ใส่หนังบับใบ้ภากิญา ก็นำหนาขวาดฮู้ ก็เข้าไปสู่หอขวาง กำแขนนางงามหน่อไท้ เปียไม้แส้ได้ก็ฟาดหนาโขดขนาดนำหนา แล้วก็ใค่จะร้องด่าว่าสังหยาบจ๊าสามัญ เซ็งจะขานโอกาสมุสาวาทต่อกู กั๋วบ่จู๋ด้วยง่าย มึงสังร้ายจ๋าใค่ อี่จังไร ถอยจ๊าลักเอาผ้าแผ้วพาน เงินนาคำปันอันหมื่นไปยอยื่นวางตำ หื้อแมวขนคำตั๋วถอย ไปหื้ออายตำโต้ตำก้อยปลาลา มึงสั่งมาใบบอด บ่กึ๊ดรอดหันหน ว่าเฮาเป๋นคนเจื๊อจ้าด ลูกต๊าวราชห่อใจ๋ อุปไมยเปรียบไว้ดังเป๋นหงส์นั้นไส้อยู่ฟ้า ส่วนจายหยาบจ๊าอุปมาเป๋นดังก๋าต่ำต้อย เป๋นจายถอยสามัญ เกิดกับเดรัจฉานตั๋วหยาบอันเหม็นสาบเหม็นคาว เฮาว่าเป๋นดาวสะอาดบ่ควรหยัดลงสู่ยังตี้อยู่ปฐวี อันใจ๋กาลีขี้ร้าย เปิ้นขับไล่หนีต๋าย หากมึงหมายจื้นสู้ จักได้มูบหมู่เป๋นผี กูจักตี๋บุบฟาดหื้อได้ขาดใจ๋ต๋าย กั๋นจะหมายกล่าวแล้ว ก็ตี๋นางแก้วใจ๋ๆ ก็มีหั้นแลนา ต๋อนนี้ก็จะขอวาดบังลงป๋งไว้เต้าอี้ก่อน ธรรมนี้ก็ยังบ่จบเตื้อ เฮาก้อยฟังกั๋นต่อได้ในวันพัดหน้าเน่อศรัทธาตังหลาย บทนี้ก็ขอวางไว้ก่อน เสียงมันก็อ่อนเหลือแรง กั๋วว่ามันจะไปบ่ฮอด ก็ขอตอดไว้เพียงเต้าอี้เต้านี้ ก็บังคมสมเร็จเสด็จก่อนแล เสียงเกือบจะบ่สุดเนาะ บ่เป๋นหยัง เป๋นธรรมดานะ โอ้ มันยังแหมหลาย ยังแหมสองใบ สามใบอยู่ เฮาก้อยฟังต่อ นี่ก็เรื่องราวแมวขนคำ ก็บ่จ๋ำเป๋นต้องมาอธิบายขยายความอะหยังเนาะ เฮาก็เตสน์แบบว่าหื้อชัดเจน หื้อญาติโยมตังหลายได้ยินได้ฟังว่าเรื่องมันเป๋นอย่างใดเนี่ยเนาะ ก็คงจะฮับทราบฮับฟังกั๋นไปแล้ว ก็ต๋อนนี้เฮาก็ เดี๋ยวก่อน มันบ่ได้คั่นรายก๋านเนาะ มันบ่ได้คั่นรายก๋านอย่างไว้ก็ดีนะ มันใจ๊เสียงตลอด ก็บ่เป๋นหยัง เกิดมาตึงใจ๊เสียงอยู่แล้ว เออ ก็เดี๋ยวก่อน ห้องโทรมาเตื้อ แหมสักกำ ว่าจาใดจ้า ฮะ ฮะ ว่าไง เจริญปอน ฮะ จากไหน กราบนมัสก๋านเจ้า เออ จากไหน นี่ พระบาทใจ้เจ้า โต้งหัวจ๊างพระบาท อ๋อ โต้งหัวจ๊างพระบาท พระบาทนี่จังหวัดอะหยัง ลำปูนกา จังหวัดลำปาง โอ้ จังหวัดลำปางปู้นก่อน โอ้ ไก๋เนาะ ฟังชัดเจนดีก่อ แม่บัวไขนะ ฮะ แม่บัวไข อ๋อ แม่บัวไข บ้านโต้งหัวจ๊าง บ้านหยังก่อ ตี้สุนทรมณีแน่ ตี้ปะกั๋นนา อ๋อ ตี้ปะกั๋นตี้ไหนหั้นหา ตี้อัน สุนทรมณีแน่ สุนทรมณี เออ บ่ใจ้ บ่ใจ้ บ่ใจ้สุนทรมณีเหรอ บ้านโพธิ์สถิต เออ นั่นก่ะ เออ ตี้เฮาไปนั่งโฮมอู้กั๋นหั้นก่ะ เจ้า เออ แต่ ตี้ขายกุ๊บหั้นนะ เออ ตี้ขายกุ๊บ แน่ เออ เจ้า แต่ เออ แล้วก็แม่ตี้เปิ้นปาไปแอ่วนั่น เปิ้นต๋ายหั้นแล้วนะ ได้แอ่วกะกะกำนี้ เออ ใผต๋าย ใผ แม่เย็นตี้เปิ้นนั่งรถเข็นนะ อ๋อ ตี้เปิ้นนั่งรถเข็นอี้ เปิ้นเสียจีวิตไปแล้วอี้ เจ้า อ๋อ เสียไปเมื่อใดเมินก่อ เสียนี่ก่ำลังหาได้ยังบ่เถิงติ๊ดเด็กเหรอ อ๋อ แต่ เออ เปิ้นอยู่บ้านหยังก่อ บ้านหยัง อยู่บ้านโถงหัวจ๊าง บ้านโถงหัวจ๊าง บ้านโถง เออ จ๊างพระบาท บ้านโถงหัวจ๊าง ตุ๊เจ้าเก๋ก็มาสวดหื้อเปิ้นเหรอ เออ แต่ เจ้า บอกว่าโหเนาะ แล้วก็เอาอันนิมนต์อันตุ๊สมศักดิ์ตี้อยู่แม่ริมเจียงใหม่มาแหมนะ มาเทศน์อี้ เทศน์ตลก ฟังม่วนดีนะ เออ ตุ๊ แต่ก็ม่วนบ่ได้ก่ะ ม่วน บ่ได้สาระหยัง ม่วน ดี มันบ่ได้จะปะกั๋นแหมฮู้นี่ เออ บุญมีบ่ต๋าย เขาควายล้างบ้อง เออ แม่ แม่ เขาควายล้างบ้อง ตุ๊ลุงหยังก็ลุงได้ละ เออ คงจะได้ปะกั๋นอยู่ เจ้า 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 สาธุนะเจ้า เออ อนุโมทนา สาธุ เออ อยู่ดีมีสุข เออ อยู่ดีมีสุข จ๋ำได้ก่อ ก็จะจ๋ำก้าเสียงนะ จื้อมันบ่ใค่จ๋ำ บ่เป๋นหยัง อนุโมทนา สาธุเน่อแม่เน่อ อยู่ดีมีสุข เจ้า อายุมั่นขวัญยืน เจ้า ปราศจากทุกข์โศกโรคภัย เจ้า เจ้า เออ สาธุ สาธุเจ้า สาธุ อ้าว สายต่อไป เอา ต๋อนนี้เฮาฮับสายอะเนาะ เอา ฮับสายแล้ว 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 เจริญปอน ไหว้สาเจ้า จากไหนจ้า เสียงนี่คุ้นๆ อยู่ แม่แสงล่า วังเจริญเจ้า อ๋อ แม่แสงล่าอีกอะ วังเจริญเจ้า แม่แสงล่า วังเจริญ อันเป๋นแม่ยายของน้องแคทนะเจ้า อ๋อ เป๋นแม่ยายของน้องแคทเนาะ แต่ก่อน เจ้า เกยสอนโฮงเฮียนห้างต่ำนี่เนาะ น้องแคทไปสอนเจียงฮายมาแล้วเจ้า เออ บ่าเดี่ยวนี้สอนอยู่ตี้แม่สายกาไหนก่อ แม่จัน ฮะ สอนอยู่ตี้แม่จันกับแม่สาย เจ้า แม่สาย อ๋อ เจียงฮายแม่สาย อ๋อ โฮงเฮียนหยังแม่สาย โฮงเฮียนแม่สายนะ บ้าน เออ บ้านหยังฮู้นี่ เจ้าก็ไปนอนด้วยสองสามคืนเนี่ย อั้นแต๊ สบายดีเนาะ แม่เนาะ เออ หลุมดอยจุงอะเนาะ เออ น้องแคทก็สบายดีเนาะ เจ้า สบายดี เออ ดีละ ดีละ ถ้าวันศุกร์วันอันนี้จะมาอยู่ อาจจะเจ้าน่ะจะเอิ้นมา จะมาเยียะบ้านนี่ อ่ะ ดีละ เจ้า ไหว้สาเจ้า เออ ดีละแม่เน่อ อยู่ดีมีสุขเน่อ เออ ดีละ เจ้า ไหว้สา อายุ วัณโณ สุขัง พลัง เดียวกั๋นเน่อ อ้าว สายต่อไปเนาะ เฮาก็ เจ้า เปลี่ยนกั๋น โอ้ คนนี้นี่มัน เจริญปอน ไหว้สาเจ้า เออ เจริญปอน จากแม่น้อยต้าโทกเน่อ เออ แม่น้อยต้าโทก ตี้ปะกั๋นตี้นั่นน่ะกะ ตี้ไปนั่ง มจรเนาะ เออ ตี้ไปนั่งอู้กั๋นหั้นน่ะ เออ สบาย สบายดี ปะกั๋นเตื้อเดียวก็ม่วนอะละเนาะ เออ ม่วนกะ ตึงตุ๊ลุงดอยเนาะ ตี้อู้ นั่งอู้กั๋นหั้นน่ะ ตุ๊ลุงดอยกับตุ๊หยังก็ ตี้มาตวยตุ๊ลุงดอยอะ เออ ตุ๊อะหยังฮะ เออ เออ ตุ๊วัดเปิ้นนะกะ เออ ตุ๊ตี้หัวว่ำนั่นแหละ เออ นั่นน่ะ เออ เออ ฟังอยู่นะ เออ ฟังอยู่กะ ชัดเจนดีก่อ เจ้า ชัดเจนดีก่อ ชัดเจนดี เออ มันอยู่คลื่นดารุณีนะเจ้า เออ ฟังคลื่นของคุณโยมดารุณีเนาะ ดีละ เจ้า ดีละ เออ จะได้เฮาก็บ่ละบ่ลืมกั๋นเนาะ เออ อันกะ มีหยังก็ส่งข่าวเอาแหน่หากั๋นกะ จ้า เจ้า เป๋นก๋ำลังใจ๋ตวยนะ เออ ดีละ ดีละ เจริญปอน เจริญปอน เจ้า อยู่ดีมีสุข เจ้า เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ เจ้า อ้าว สายต่อไปเนาะ เออ เฮาเปลี่ยนกั๋น เจ้า เปลี่ยนกั๋นอู้ เปลี่ยนกั๋นจ๋า บางคนก็ โอ้ กดมาขนาด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เสียงนี่คุ้นขนาด แม่สีทอน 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 ชัยปราการ ฝนตกก่อตุ๊ลุง ข้างบน มาแล้ว เออ ตกตะกี้หน่อย บ่ตกเน่อ ชัยปราการนะ ได้ก็มืดบ่ดายนี่ ฮ้อนอยู่นี่ เออ อะหยังอั้นหา แต่ก็เย็นอยู่ก่ะ เจ้า มันตกตึงวัน แต่วันนี้ยังบ่ตกนะนะ เออ อากะ มันก็ไปตกตี้อื่นพ่อง อากะ มันไปตกอย่างตี้เดียวอัน ปั๋นหื้อเปิ้นเย็นพ่อง เจ้า เย็นนี่นะ พระบาทอุดมนะ เออ เมื่อใด พระบาทอุดม ชัดเจนดีเจ้า อ๋อ ฟังจากพระบาทอุดมเนาะ เจ้า เออ ของหลวงป้อเปิ้นนะกะ เออ ดีละ ดีละ อายุ วัณโณ สุขัง พลัง แม่สีทอน อยู่ดีมีสุข เจ้า ไหว้สาเจ้า เจริญปอน นี่มาแล้ว ชัยปราการ นี่เราตี้ไหนจ้า เจริญปอน ไหว้สาเจ้า ตุ๊ลุงคลายเครียด เออ อันนี้แม่อิน สะเมิง อ๋อ แม่อุ๊ยฟัง ฮะ แม่อุ๊ยฟัง 90.25 แม่วางเรดิโอนะเจ้า อ๋อ ชัดเจนดีก่อ ชัดเจนเจ้า เออ ดีละ ดีละ บ่ตันได้ยินธรรมสักกำเจ้า เออ มันจะได้อ่ะ ฮะ ก็บ่เตสน์สักกำ ตุ๊ลุงบ่เตสน์อ่ะ โห ก็เตสน์ตะกี้เราจบไปแล้วเหรอ โอ้ โต้ เตสน์จัดเมิน เสียงปู เสียงปูจะบ่ออก น้อยเดียวอ่ะ เออ ธรรมผูกตี้ห้า น้อยเดียวเหาะ ฮะ เดี๋ยวก็น้อยเดียวเหาะ เดี๋ยวว่าจะยาวกว่านี้อีก โอ้ ไปน้อยเดียวจะได้ เตสน์เกือบจบอ่ะ ยังนิดหน่อยมันเสียงบ่โพด เฮาเลยยั้งเนี่ยอ่ะ เออ มาฟังต๋อนป๋ายก็ว่าทางฟังตั้งแต่เก๊ามาเต๊อะ เออ เก๊า เก๊า แล้วก็อย่างหูนะ มันเด็กลืมไปก็ เออ อันกะ เออ นั่น ฟังตลอดนะเจ้า เออ เป็นกำลังใจ๋ตุ๊ลุงนะเจ้า เออ ดีละ ดีละ อนุโมทนา ผ่านก้าลูกกระด้างเนี่ยนี่ เออ ปฏิทินเนี่ย โอเค อ๋อ มาหันตั๋วจริงเนาะ หันหันละกะยากะ มันก็ยาละ บ่เหมือน เสียงกับตั๋วจริงนี่ก็บ่เหมือน เออ บ่เหมือนนี่ เหมือนกา แป๊บกั๋นเนาะ อ้าว สาธุ สาธุ อยู่ดี นะเจ้า เออ อยู่ดี สาธุ มีสุข อายุมั่นขวัญยืน เจ้า สาธุ สาธุเจ้า นี่มาจากสะเมิงเนาะ อ้าว สายต่อไป อ้าว มาแล้ว มาแล้ว อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ บ่าเดี่ยวนี้ผูกถ้วนห้าแล้วเนาะ เออ ผูกถ้วนห้าแล้วแม่ เจ้า โอ้ ก่ำลังม่วน ก่ำลังงานเน่อ เออ โอ้โห เข้าอกเข้าใจ๋ ใจ้ ดีแมวขนคำ เจ้า โอ้ ตุ๊ลุง ตุ๊ลุงวัดห้างต่ำเน่อ แม่สุแก้ว ศิลาพร อ๋อ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อตุ๊ลุง อ๋อ ฟังชัดเจนดีก่อ แม่สุแก้ว ฟังชัดเจนดีเจ้า เออ คลื่น 98.75 วัดห้วยตองสักนะเจ้าตุ๊ลุง อ๋อ เปิ้นถ่ายทอดไปเนาะแม่เนาะ เจ้า เออ โอ้ ธรรม โอ้ จัดยาวเหมือนกั๋นนะ เออ ยาวก่ะ ยังบ่จบ โอ้ เสียงปอดีเน่อ ตุ๊ลุงว่ากั๋วเสียงบ่ดีนะ เสียงดีเจ้า เออ เสียงดีอยู่เนาะ แต่มันแหบ เจ้า เจ้า เสียงดีเน่อเจ้าเน่อ เออ มันแหบไปหน่อย โอ้ สายตางเพศนะ เปิ้นฟังกั๋นนักกั๋นหลายนะตุ๊ลุง เออ ฟังกั๋นนักกั๋นหลายเนาะแม่เนาะ เจ้า เปิ้นฟังกั๋นนะ เข้าทุกหลังคาเฮือนนะเจ้า อ๋อ ดีละ ดีละเนาะ แล้วเปิ้นบ่โทรบ่ดายเจ้า เออ ตุ๊ลุง เออ ดีละ ดีละ อนุโมทนา เจ้า สาธุเนาะ กราบไหว้สาเน่อตุ๊ลุงเน่อ สาธุ สาธุเจ้า เออ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุข อ้าว มานี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง ป้อหนานประเสริฐ นาน้อย นาแดง จังหวัดน่านนะครับเน่อ เอา จังหวัดน่านมาแล้วเนาะ ป้อ ครับ ครับ ป้อหนานหยังก่อ ติดต๋ามรับฟังแต่เจ้าครับ ได้เสียงดังฟังชัด ชัดเจนฟังง่ายครับเนาะ เออ เออ ก่ำลังม่วนเนาะ เออ เข้าใจ๋ครับ ป้อหนานอะหยังก่อ จื้ออะ ป้อหนานประเสริฐ วันนาแดง นาน้อย จังหวัดน่านครับ อ๋อ ป้อหนานประเสริฐ ครับ อ๋อ อ๋อ ต๋ามรับฟังอยู่ตลอดนะครับ ฟังชัดเจนดีเนาะ ป้อเนาะ ครับ ชัดเจนดีเน่อตุ๊ลุง เออ ยังรบกวนดีครับ ฟังสถานีไหน เต้าก่ำลังใจ๋ทุกฟังตี้สตาร์วิดีโอ จากอันอำเภอนาน้อยนี่ครับ ในอัน ในนามของอันดารุณีครับ อ๋อ แต่ ดีละ ครับ ดีละ ครับ เนาะ เออ ฝนตกก่อ ฝน วันนี้บ่ตกครับ แต่ก็ยังฮ้อนอยู่หน่อยเนาะ ครับ แต่ก็อยู่ มันก็บ่มีแฮงแต่ครับ เออ อนุโมทนาเน่อป้อเน่อ อยู่ดีมีสุข ครับ อยู่ดีมีสุขเต้นะครับ อยู่ดีมีสุข ไปครับ เจริญปอน เจริญปอน สาธุครับ สาธุครับ ระวัง วางสายก่อนเนาะ คนอื่นเข้ามาเนาะ ครับ ครับ อ้าว มาแล้ว มาแล้ว อ้าว เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง อ้าว ป้อบุญธรรม มาแล้ว ครับผม เต็กแต่เมื่อสายแรกแล้วบ่ได้อะ อันใด เดี๋ยวนี้ โอ้โห เออ บ่ละความพยายามเนาะ ครับ บ่ละครับ นั่นแหละ ความพยายามอยู่ไหน เป็นกำลังใจ๋ตุ๊ลุงครับ เออ ความสำเร็จอยู่ตี้นั่น เหียเนาะ ครับ ครับ ดีละ ดีละ เออ วันนี้ไปตางใดพ่องวันนี้ ฮะ อยู่บ้าน วันนี้พักอยู่บ้านเนี่ยครับ เออ อยู่บ้านนะเนาะ ดีละ ครับ ทำงานรอบต๊อบแต๊บไปอะเนาะ บ่หื้อมันง่อมตี๋นง่อมมือเนาะ ครับ แต่งหยังเล็กๆ น้อยๆ ต๋ามบ้านต๋ามจองเนี่ยครับ เออ นั่น ดีอะ มันบ่ได้เครียด ครับ ครับ ไหว้สาครับ อายุ วัณโณ สุขัง พลัง ป้อบุญธรรม แม่รัตนา บ้านโป่งหนอง มาแล้ว อ้าว ต่อไป สายต่อไป